이웃들이 특정한 시간대에만 피해자의 집을 찾는 충격적인 이유. 여러분, 오늘은 집 근처에서 벌어지는 생생한 역할극의 세계로 안내해 드리겠습니다. 주인공은 바로 피해자와 그를 둘러싼 이웃들입니다. 이웃들은 고유의 시간대에 맞춰 피해자의 집을 찾아가는데 그 이유가 뭘까요? 이 글을 읽고 나면 그들이 얼마나 우스꽝스러운 행위에 몰두하고 있는지 알게 될 것입니다. 특정 시간, 특정 장소 기괴한 아지트의 탄생. 이 조용한 동네의 이웃들은 마치 기획서라도 있는 듯 특정 시간대에만 피해자에게 접근합니다. 마치 오늘은 3시 조르기 시작이라는 일종의 미팅을 하듯이 말이죠. 이들은 세상 속에서 존재감 없는 일상을 살고 있지만 피해자를 향한 집착만큼은 지극히 만연합니다. 그러나 이들은 사실상 단순한 이웃이 아닙니다. 조직적인 논리로 움직이는 가해자들입니다. 이들은 속삭임과 조롱을 일상 대화에 끼워 넣거나 멀리서 크게 소리치며 가끔은 공사장 인부들처럼 시끄럽게 대화하며 피해자를 괴롭힙니다. 이렇게 집착할 시간에 자신의 인생이나 신경 쓰길 바랍니다. 가해자들의 조잡한 방식, 공사 소음 속에서도 희극적인 악행. 상상해보세요. 공사 중인 사무소에서 짜증나게 소리 지르는 그들, 그리고 그 순간을 틈타 오토바이 배달부가 휙 지나가며 비겁하게 속삭입니다. 너는 나의 특별한 존재야. 라는 구질구질한 한마디. 이 모든 것이 바로 이웃들이 하는 일입니다. 이들은 마치 사랑에 열병나도 걸린 것처럼 비정상적인 집착을 표현합니다. 그리고 택배기사가 집 앞에서 전 당신을 잊지 않을 거예요. 라고 말하며 곧장 도망가는 장면이 펼쳐질 때 누가 이들을 찌질하다고 지어도 더 이상 반박할 수 없을 것입니다. 코미디의 주인공들이 현실에서 날뛰고 있는 것이니 말이죠. 변태적인 가해자들, 결국 그들의 수명은 피해자에게 달려있다. 이 모든 행동들이 변태적인 발상에서만 나오는 것이 아닙니다. 뇌파 생체 실험의 위험성을 내포하고 있는 이들의 행동은 자신들이 비정상적이라는 인식이 전무합니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.